침이 잘 나오지 않는 사람들이 있어요. 갈증을 계속 느끼고. 자, 침샘 비대증이 그렇습니다. 자, 냄새 나는 것 한번 맡아보세요. 본인이 모르더라도 다른 사람은 냄새를 맡고 있습니다. 그러니까 자, 입이 자꾸 마른 사람들, 침샘 비대증이 있는 사람들, 내가 입이 냄새가 날 수 있겠구나 생각하세요. 침이 중요한 이유. 침이 잘 나오지 않는 사람들이 있어요. 너무 입이 마르겠죠? 갈증을 계속 느끼고. 자, 침샘 비대증이 그렇습니다. 여기 귀 뒤에 침샘이 부풀어 오르면서 여기 침이 갇혀 있는 거예요. 그러면 입안에 침이 나오지 못하면서 큰 문제가 생깁니다. 세 가지의 건강 문제가 있습니다. 첫째, 세균이 증식합니다. 침 속에는 이뮤노글루빈이 들어서 이 세균을 죽여줍니다. 그래서 치아에 그리고 혀에 껴있는 이 세균들 붙어 있습니다. 걔들이 많이 나오지 못하도록, 많이 증식하지 못하도록 해줌으로써 냄새가 나지 않게 해주는 거예요. 정말 중요한 기능이죠. 입이 자기가 냄새가 나도 잘 모르는 사람들이 있습니다. 자, 냄새 나는 것 한번 맡아보세요. 그러면 조금은 느낄 수 있어요. 본인이 모르더라도 다른 사람은 냄새를 맡고 있습니다. 그러니까 자, 입이 자꾸 마른 사람들, 침샘 비대증이 있는 사람들, 내가 입이 냄새가 날 수 있겠구나 생각하세요. 두 번째, 소화. 아밀라즈라는 성분이 들어서 이 녹말을 소화시켜서 우리가 음식을 잘 위장에서 소화할 수 있도록 도와줍니다. 그런데 그 기능이 약해지면 자꾸만 소화 불량에 걸리겠죠. 세 번째, 맛이 있게 해줍니다. 맛을 느끼게. 우리가 먹는 이 쌀을 분해해서 포도당을 만들어줍니다. 입안에서. 몇 번 씹다 보면은 이하선에서 침샘이 나오거든요. 침이 나오거든요. 그러면 녹말이 분해되면서 단맛을 느끼면서 맛이 있습니다. 그래서 노인분들, 침이 안 나오는 분들은 밥을 먹어도 오래 씹는 것 같다. 이게 무슨 맛인지 모르겠다고 얘기합니다. 자, 이렇게 중요한 기능이 있는 침의 필요성. 그런데 이 침샘이 부풀어있는 사람들은 그 침이 나오질 못하니까 여러 가지 문제가 생기고 염증도 생기고 눈도 침침하고 뻐근하고 다른 이상도 함께 옵니다. 자, 이 침의 기능에 대해서 여러분들 잘 이해하시고 만약에 여러분 침샘 비대증이고 침이 마른다면 이것을 어떻게 하면 치료할 수 있을까? 근본적인 치료 방법에 대해서 한번 생각해 보셔야 됩니다. 그게 바로 루이빈 신경상수입니다.